আমি এক মাদ্রাসার দায়িত্বে আছি। আসলে প্রকৃতপক্ষে মাদ্রাসার প্রধান যেইন, তান গুণ কিতা অইতো? ই মাদ্রাসাত যত জাত কিতাব আছে, সব তাইন পড়াইতা পারতা। ই মাদ্রাসার যত শিক্ষক আছইন, কুনু জাগাত আটকিলে তান গেছে জিগাইলে তাইন কই দিতা পারতা। জানি না আমার কথা আপনারার বুঝা পড়ের কিনা। এক টাইটেল মাদ্রাসার প্রিন্সিপাল যেইন অইবা, ই মাদ্রাসাত যত কিতাব পড়ানি অইবো, সব কিতাব সম্পর্কে তান সম্যক ধারণা থাকতো। আর যত আলিম অকলে পড়াইবা, ছাত্র নায় খালি, যত আলিম অকলে পড়াইবা, তাইন তাইন যুদি পড়াইতে কুনু জাগাত বেড়া লাগইন, তে তানে জিকাইলে তাইন কইয়া দিতা পারতা। যুদি অলা অইন, তে তাইন অইলা পারফেক্ট প্রিন্সিপাল। আমরার দেশো এখন কিতা কইন জানইন নি? খুব বালা অফিস বুঝইন, বালা প্রিন্সিপাল। অফিস বুঝার কাম অইলো গিয়া মাদ্রাসার অফিস সহকারীর। অফিসর কাম কে করতা? অফিসারে করতা, অফিস সহকারী যারা। হ্যাঁ, যেইন অততা বুঝইন না, অতাও বুঝইন, তাইন হকলতার প্রধান। তো আমি একবারে দিল খুলিয়া ই কথা কইতাম পারি সারার সামনে যে হজরত আল্লামা সিদ্দিকী রহমতুল্লাহি তাআলা আলাইহি, তাইন অলা এক প্রিন্সিপাল আছলা। কাশশাফ, বায়জাবী, বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ তনে লইয়া টাইটেল মাদ্রাসাত হেদায়াতুন নহু তনে লইয়া যত কিতাব আছিল, ফাসাহত বালাগতর কিতাব আছে, মন্তিকর কিতাব আছে, আকাইদর কিতাব আছে, ফেকার কিতাব আছে, উসুলে ফেকার কিতাব আছে, উসুলে তফসিরর কিতাব আছে, উসুলে হাদিসর কিতাব আছে, যত জাত কিতাব টাইটেল মাদ্রাসাত পড়ানি অয়, অইতো, সব জাত কিতাব বুঝনেওয়ালা, বুঝানেওয়ালা এবং আল্লাহ বিল্লাহ করিয়া আল্লাহর খাসা লনেওয়ালা, জলিলুল কদর আল্লাহর ওলি, মহান আল্লাহর ওলি হযরত ফুলতলি সাব কিবলার মতো মহান ওলির খেলাফত পানেওয়ালা যোগ্যতম এই সময়ের সমসাময়িক আলিম উলামা অকলর মাঝে একটা চাঁদর সাথে তুলনা জ্বালা তারারে করা যায়, এই পর্যায়ের একজন বুজুর্গ এবং আলিম তাইন আছলা। রাসূলুল্লাহ ফরমাইন, "ফাদলুল আলিমি আলাল আবিদে কাফাদলিল কামারি আলা সাইরিল কাওয়াকিব।" সাধারণ মানষর মাঝে আলিম অকল অলা যেলা অসংখ্য তারকার মাঝে চান যেলা। মাতউক্কা। সাধারণ মানুষর মাঝে আলিমর মর্যাদা অলা, অসংখ্য তারকার মাঝে চাঁদের মর্যাদা যেলা। কথা বুঝছইন না? তে আমরার উলামা সমাজর মাঝে এই ধরনের সাব কিবলায় যে খেলাফত যারারে দিছইন, আলিম অকল আছলা, হযরত মুহাদ্দিস সাব কিবলা রহমতুল্লাহি তাআলা আলাইহি, হ্যাঁ, সৎপুরর মুহাদ্দিস সাব আছলা, হ্যাঁ, আমরার গুটারগামর মুহাদ্দিস সাব রহমতুল্লাহি তাআলা আলাইহি আছলা, মঞ্জুল আলী সাব রহমতুল্লাহি তাআলা আলাইহি আছলা, বর্ণির সাব রহমতুল্লাহি তাআলা আলাইহি আছলা, হ্যাঁ, এই সব মানুষ এক একজন খলিফা, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খলিফা কে? হ্যাঁ, সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু রসুলুল্লাহর খলিফা। পীর কতখান উচা, তান খলিফা দেখলে বুঝবা যে তাইন অতখান উচা। কথা বুঝছইন না? ছাত্রর দাম কিতাদি বুঝা যায়? ছাত্র বালা বুলে, "তান উস্তাদ কে জিকাও।" বুলে, "আপনার উস্তাদ কে?" বুলে, "আমার উস্তাদ সিদ্দিকী হুজুর।" যেছায় কইলে বুঝবো না, এইন তো বউত উচা মাপর আলিমর ছাত্র। "আপনার উস্তাদ কে?" বুলে, "আমার তো বুখারী শরীফর উস্তাদ অইলা মুহাদ্দিস সাব।" "আপনার উস্তাদ কে?" বুলে, "আমার বুখারী শরীফর উস্তাদ অইলা মুস্তফা হামিদি সাব।" কথা বুঝছইন না? "আপনার উস্তাদ কে?" বুলে, "আমার উস্তাদ অইলা মৌলানা ইয়াকুব শরীফ সাব রহমতুল্লাহ আলাইহি।" এই পরিচয়টা ছাত্র বুঝা যায় তাইন কতখান দামি। কথা বুঝছইন না? হযরত সাব কিবলা রহমতুল্লাহি তাআলা আলাইহির খেলাফত প্রাপ্ত মানুষ যারা আলিম অকলর মাঝে, এরাই যেই সেই কুনু সাধারণ শেখ সাবর খলিফা নায়। কথা বুঝছইন না? এরার দরজা সাব যেলা উচা, তাইন অলা দরজা তুলিয়া এরারে জাগা লইয়া থইয়া গেছে। তো আমি ওয়াজ করবার নিয়তে আজকে বইছি না, আমি অউ কথাটা কইবার লাগি বইছি, কুনু মাআস সাদিকিন, তুমরা সাদিকিন সত্যবাদী অকলর লগ ধরো, ধরলে কিতা অইবো? বুলে, সিদ্দিকিন, সাদিকিন অকল যে দামে বিকিবা, তুমরা এরার দলো থাকার কারণে অউ দামে বিকিবায়। আশা করি আমি খুব কঠিন করি কইছি না। ওলা যদি বুঝাইতে বুঝবা যে বাজারো একজনে ধান লইয়া গেছইন, ধানর মাঝে আমার লাখান চুষাও থাকতো পারে, কিন্তু শীষ ধান বেশি অওয়ার কারণে, হ্যাঁ, ই যে চুষা ধান যেগুন বাছিয়া কিননেওয়ালায় লনেওয়ালায় আলগাইতো পারে না, অউ শীষ ধানর লগে চুষাও চলি যায়, অউ দামে বিকি যায়। নেককার, আল্লাহওয়ালা, সত্যবাদী, সিদ্দিক, যারারে আল্লায় পছন্দ করছইন, বাছাই করছইন, ইলা মানষর জমাতো হামাই গেলে আমার লাখান চুষা মানুষ অইলেও শীষর দামে আল্লায় এরারে চালাইলাইন। হেরার নেক আমল যেটা করইন, আমি একটু উল্টা কইমু, আমি অত নেক আমল করি না, কিন্তু তারা বহুত নেক আমল করইন। আমি নেক আমল করি না বটে, কিন্তু নেক আমল করনেওয়ালা মানষরে আমি দিল তনে মহব্বত করি। আমার মহব্বতর কারণে, তানে মহব্বত করার কারণে, তান নেকি করিয়া তান যে দরজা অয়, তানে মহব্বত করিয়া তান লগ ধরার কারণে, তানরে যে সময় মায়া করিয়া মানষে নিয়া খাওয়াইন, মহব্বত করইন, তান লগে থাকার কারণে আমারেও অতা শিন্নি বাটো দেয়। ই কথা হাছা না মিছা? ইটা আমি পড়ার সময় আন্দাজ করছি। মুহাদ্দিস সাব হুজুরর লগে মাঝে মাঝে ওয়াজো যাইতাম। তো ওয়াজো গেলে হুজুররে ইলা অইছে যে হুজুররে যে বিছনাত দিছইন, অউ বিছনার কান্দাবায় আমারেও বালিশ এগু দিছইন। অউ বিছনাত হুতার সুযোগ আমার অইগেলো। আর খাওয়ার সময় যেটা দিলা হুজুররে, অতাও আমার খাওয়ার সুযোগ অইগেলো। আমি তো মুহাদ্দিস সাবর জুতার একটা বালুর সমানও নায়, কিন্তু মুহাদ্দিস সাব হুজুরর জুতা বুয়াত যাওয়ার কারণে যদি আমি অউ বিছনাতো উঠি গেলাম আর অউ খানিও খাইলিলাম, তা অইলে বুঝউক্কা, আন্দাজ করউক্কা যে কিতা বিষয়টা। বুলে, লগ যদি বালা চাইয়া ধরতা পারইন, যদি পারি, তা অইলে অউ যান লগ ধরছি, তান দামে আমিও দামি অইযিতাম পারমু। অতা বুঝইন, কিন্তু অলি আল্লার লগ ধরলে যে হলা অইযিবো, ইখান কওয়ার বাদেউ মাথায় সরঙ্গি দেয়। কথা বুঝছইন না নি? অউ অতাও বুঝ, অতাও কথা, অতাও জিনিস, যে আল্লাহওয়ালা মানুষর লগ লইলে আল্লাহ বিল্লাহ করিয়া তাইন তাইন যা সওয়াব পাইন, আমরা তান তানর করে করে থাকার কারণে আল্লায় আমরারে ইতা তনে মহরুম করইন না। কারণ ইগে নাও করউক, কিন্তু আমার মায়ার বন্দারে তো হে মায়া করে। কথা বুঝছইন না? হযরত হাজিরিন, এর লাগি আমার মতো মানুষর কথা কই, ভাই, উবাই দিয়ে আইল। না, আপনে আজকে আপনে অনো বইলে সুন্দর লাগবো। আউক্কা, আমি আগে, আউক্কা, সবে কইবা ইখান, আউক্কা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا। সবে পড়উক্কা, اللهم صل على سيدنا مولانا محمد وعلى آل مولانا۔ جب ترازو کو کنارے آپ ہی ہوں گے کھڑا، دامن رحمت میں اس دم میں چھپا لینا مجھے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। আমি ছোট একটা কথা কই, হাদিস শরীফো আছে, আল্লাহ রব্বুল আলামিনে কিয়ামতর দিন একটা ডাক দিবা, সব মানুষ ময়দানে মাহশরে উবা দাঁড়াইল, আল্লায় ডাক দিয়া কইবা, "أين المتحابون بجلالي؟" আমারে মায়া করো করিয়া তুমরা কারা আমার মায়ার বন্দা অকলরে মায়া করছো? أين المتحابون بجلالي؟ আমারে মায়া করো, আমার মায়ায় আমার মায়ার মানষরে কারা মায়া করছো? أين المتحابون بجلالي؟ তুমরা খাড়াও, তুমরা আগলি যাও। আর আগলিয়া 10 জনর মাঝে বইও না, সাধারণর মাঝে বইও না। তুমরা আমার মহব্বতটা জাহির করছো, আমার মায়ার বন্দারে মহব্বত করিয়া। এর লাগি আইজ আমার মহব্বতর কারণে আমি তুমরারে কইয়ার, তুমরা আরশে আজিমর নিচে যাও, ছায়াত থাকো। এরলাগি সাব অকল, নেককার অকলর দলভুক্ত অওয়া বড় বালা জিনিস। ই জমাতো হামাই গেলে আপনে বদকার অইলেও আপনার দলর আদর্শ বালা থাকার কারণে, আপনার সংগঠনর আখলাক বালা অওয়ার কারণে, আপনার সংগঠনর কর্মসূচি বালা অওয়ার কারণে, আপনার সংগঠনর নেতা বালা অওয়ার কারণে, আপনার সংগঠনর কর্মীর বেশিরভাগ বালা অওয়ার কারণে আপনারও দাম কিতা অইগেছে? বাড়ি গেছে। ধরউক্কা, হযরত সাব কিবলা রহমতুল্লাহ আলাইহি জীবনে অসংখ্য মাদ্রাসা প্রতিষ্ঠা করছইন, মসজিদ প্রতিষ্ঠা করছইন, খানকা প্রতিষ্ঠা করছইন, অনেক কিছু করছইন। কিন্তু সাব কিবলার খেদমতর সবচাইতে ব্যাপক এবং মকবুল খেদমত সর্বসাধারণর মাঝে, সব দলর মাঝে, ইসলামী অন-ইসলামী দলর মাঝে যেটা খুবই বহুল প্রচলিত, ইটার নাম অইলো খেদমতে দারুল কোরআন, মানে দারুল কেরাত। মাতইন না? কিতা? দারুল কেরাত। সাব কিবলার মানষে কইন, ওই রে, কেউ আমরারে তো দয়া করিয়া কইন বেদাতি। বউত মানষে দয়া করি আমরারে বেদাতি কইন। অউ দয়া করিয়া বেদাতি যারা কইন, এরাও কইন যে ফুলতলি সাবর দারুল কেরাত ইটা। মাতইন না? কিতা লাগি কইয়ার? আমরা যে সময় শর্ষিনা মাদ্রাসাত গেছি পড়বা লাগি, ইন্টারভিউ লইয়া ভর্তি করইন। বোর্ডো আমরা যাওয়ার পরে জিকাইন, বাড়ি কানো? বুলে, সিলেট। দারুল কেরাতো পড়ছো নি? বুলে, জি অয়। এটা কেরাত পড়ো, পড়িলাম। আর নহু, সরফ, বালাগত, উসুল তো কুচ্ছু তনে কুনু সওয়াল নাই। যাও, তুমি যাওগি। তার মানে দারুল কেরাত পড়িছি করিয়া আমার আর হকলতা মাফ। হাজার হাজার উস্তাদ অকল, এক একটা রাবে সেন্টারো দেখইন যেন 8-10 জন শিক্ষক লাগে, খামিজ সেন্টারো কতজন শিক্ষক লাগে, সেন্টার কতটা, যুদি 4000 সেন্টার অয়, যে কত হাজার শিক্ষক আছইন আর কত লাখ ছাত্র আছইন। আল্লার যে মহান বন্দার ওসিলায় কোরআন শরীফ নাজিল অওয়ার মাসো কোরআন শরীফর খেদমতো লাগিয়া থাকইন লক্ষ লক্ষ ছাত্র এবং শিক্ষক। এই খেদমতটা সর্বজন স্বীকৃত, মানে আল্লায় ইটারে কবুল করছইন করিয়াও তো বেটায় বেদাতি করিয়া গাইলো তেইনার লগে লগে কইন, তবে একটা জিনিস তুমাতানর দারুল কেরাতর খেদমতটা বড় ব্যাপক। অউ হকলতা কিতা দি উঠি গেছে, দারুল কেরাত দি উঠি গেছে। বালা জমাতর লগ লইলে আপনে হকলতার বাদে বালা যেখান আছে, ইখানর সার্টিফিকেট আপনে পাইবা। এরলাগি আল্লাহ রব্বুল আলামিনে আমরারে পরামর্শ দিছইন যে তুমিতাইন আমারে ডরাও, আর আমার মায়ার বন্দা অকল যারা, তারার কর ধরো। ডাইরেক্ট তুমিতাইন আমারে পাইতায় নায়, আমারে পাইতে অইলে জরিয়া লাগবো। আর সব ওসিলার বড় ওসিলা, ওসিলাতুল ওয়াসাইল, উসুল ইলাল্লাহ, ইসাল ইলাল্লাহ। আল্লার কাছে পৌঁছবার লাগি সব ওসিলার বড় ওসিলা যেইন অইলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অন্যান্য নবী দুনিয়া তনে গেলেগি তান নবুয়ত শেষ, আর আমরার নবীর নবুয়তর এত পাওয়ার, তার কারণ তাইন তো নবী অকলরও নবী, রসুল অকলরও রসুল, তান কারণে হকলতা, এরলাগি অত পাওয়ার, তান বাদে আর কুনু নবী লাগতো নায়। 1400 বছর অইয়া হারছে, কিন্তু হক বাতিলর লড়াই লাগলে এক গুরু মানুষ জান বাজ অইয়া সত্যের পক্ষে দাঁড়াইন, দাঁড়াইন না, দাঁড়াইন না? আর আমরার, খাস করি আমরার সাব কিবলার এক বৈশিষ্ট্য অইলো, যেখান কইছইন, অউ মূলো কইছইন, অখানো আছইন। আর বাকি মনো করউক্কা, কয়দিন অখানো বাদে কয়দিন আরেকখানো ডুলাডুলি করা, কয়দিন মনো করউক্কা মূর্তি বানানি না যায়, যাওয়ার 3 দিন 4 দিনর লাগি যায়, উল্টাপাল্টা আছে না নাই? আছে, কিন্তু আমরার ইখানো অইতা নায়, মূর্তি বানানি না যায়, তো শুরু তনে না যায়, না যায়। ইটা তার কমেও না, বাড়েও না। আর ইটা অইলো গিয়া সত্যের দলিল, যে দাওয়া আপনে লইয়া বারইবা, ই দাওয়া যুদি সঠিক অইয়া থাকে, তে ইগু তো তখনও সত্য, এখনও সত্য, পরবর্তীতেও সত্য। কথা বুঝছইন না? যে কারণে আল্লায় আমরারে একটা পুত পবিত্র একটা সিলসিলার মধ্যে রাখছইন। ই সিলসিলার তার নাই, বেতার যন্ত্র, মাতইন না? আনা তারে চলে, আনা তারে সম্পর্ক। ওই ইন্নাল্লাযীনা ইউবায়িউনাকা ইন্নামা ইউবায়িউনাল্লাহ ইয়াদুল্লাহি ফাওকা আইদিহিম। আল্লার রসুলর হাত মুবারকো উপরে যারা আত রাখছইন, আল্লায় কইন তুমাতানর আতর উপরে আমার আত। অউ বয়াত রসুলুল্লাহর জমানা তনে শুরু অইছে, আর এখনো বয়াত চলের। মাতইন না? তো আমরা কই না নি বুলে, ফুলতলি সাবর পাগড়িত ধরছি, এর মানে আমরা বদরপুরি সাবর লগ ধরলিছি, এর মানে আমরা হাফিজ আহমদ জৌনপুরি সাবর লগ ধরলিছি, এর মানে আমরা কারামত আলী জৌনপুরি সাবর লগ ধরলিছি, এর মানে আমরা সৈয়দ আহমদ শহীদ বেরলভী রহমতুল্লাহর লগ ধরলিছি, এর মানে আমরা হযরতে শাহ আব্দুল আজিজ মুহাদ্দিস দেহলভী রহমত, অউ তো OLA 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 যাইতে যাইতে লগ ধরলিছি রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নায় নি? অউ এক জমাত। হ্যাঁ, এখন একটা উদাহরণস্বরূপ কইয়ার, আপনে জমাতর লগ ধরছইন, আছইন নি না ছুটিছইন, ইখান বুঝতা কিলা? একটা উদাহরণ দেই, যেমন আমরা কায়দায়ে কুল্লিয়া জানি, কুনু বেদাতির কাছ তনে কিতা করা যায় না, মানে ইলিম হাসিল করা যায় না, কারণ বেদাতি, কুল্লু বিদাতিন দলালা ও কুল্লু দলালাতিন ফিন্নার, এরা তো দুজখি। কথা বুঝইন যেন, একটা উদাহরণ দিয়ার, আপনেও ধরছইন, আমিও ধরছি, হেইনও ধরছইন, এইনও ধরছইন, সবে ধরছইন। ধরতে ধরতে তো সারায়ও দেখা যায় ধরা, তো ধরা রইছইন না ছুটিছইন বুঝতা কিলা? বুলে শাহ অলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি মিলাদ পড়িতা, কিয়াম করতা, মাতইন না। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি মিলাদ পড়িতা, কিয়াম করতা। শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি মিলাদ পড়িতা, কিয়াম করতা। তাইলে তাইন তাইন বেদাতি, মাতইন না। আর আমরা কইয়ার ইটা জায়েজ, ইটা মুস্তাহাব, আমরা করিয়ার। আর আরো গুরু অউ সিলসিলার ভিতরে শাহ অলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি তান হাদিসর সনদর মাঝে, তান তরিকার সনদর মাঝে, আর তাইন মিলাদ কিয়ামরে বেদাত কইন, বুঝি লইলা যে তাইন মিলাদ কিয়ামরে যেহেতু বেদাত কইতরা, তা তান আত ছুটি গেছে কার কাছ তনে? মাতইন না? শাহ অলিউল্লাহ মুহাদ্দিসে দেহলভী তনে তান আত ছুটি গেছে, শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী তনে তান আত ছুটি গেছে। আর যারা তাইন তাইন কররা, আমরাও করি, আমরার আত রইছে, রইছে না ছুটি গেছে? রইছে। অউ যে আল্লায় যে আমরারে মাঝখান তনে অখান দিয়া, অখান দিয়া, অখান দিয়া, অখান দিয়া ছুটাইছইন না, আর আমরা যে ধরিয়াউ ইতা মানষর লগে আছি, অউ এর লাগি অউ সওয়াল করলে কুনু সওয়ালর জবাব নাই, ইলা নায়। আর হেরারে সওয়াল করলে কিছুর জবাব আছে, কিছুর নাই। তুমি তাইন যুদি কও বেদাতি অকলর কাছ তনে বেদাত করা যায় না, বেদাতে হাসানাও একেবারে কুনু বেদাতর প্রকারভেদ নাই, তাইলে তুমাতানর মুর্শিদর মুর্শিদর মুর্শিদ, তুমাতানর উস্তাদর উস্তাদর উস্তাদ, হেইন তাইন তো অলা করছইন। এখন আর কুনু উত্তর থাকে না, মানে হনো গিয়ালে লঙ্গর ছিড়ি যায়। আর আমরারে যত সওয়াল করউক্কা, লঙ্গর এক জোড়াও ছিড়ে না, একবারে জাগা পর্যন্ত আল্লায় রাখছইন, কুনুখানো ছিড়ার কুনু বাট আবো পর্যন্ত দেখা যার। শুকরিয়া আদায় করতা নি না? অউ যে লাইন, অউ যে আপনার সংযোগ, অউ যে ওয়েসাল, অউ যে উসুল, ইটা অইলো গিয়া নাজাতর ওসিলা। ইটা কিতার ওসিলা? নাজাতর ওসিলা। কেনে? আমি যে মাত তনে মাত তুলছি, অনো যাইগি। আমরা যে দলো আছি, যে দলো ধরছি, যে রশিত ধরছি, অটাত আমরা ধরা আছি। ইলা কিচ্ছু বাস্তবে দেখা যার না, যেটা করার কারণে আমার রশি ছিড়ি গেছে। কথা বুঝা গেছে না? আর আমি যখন ই দলো আছি, আমার মুরব্বি অকলরে যখন আল্লায় মায়া করবা, কারণ আমরা উঠার সময়ও যার যির দল লইয়া উঠা লাগবো। দলাদলি অনো আছে, হনো আছে। আলমে আরওয়াহ দল আছে, আল আরওয়াহু জুনুদুম মুজান্নাদাতুন, হনো দল দল আছলা, অনো দল দল অইবা। আর কিয়ামতর দিন কবর তনে উঠার সময়ও দলর লগ ধরিয়া, নেতার লগ ধরি উঠা লাগবো। আর নেতার খাতিরে অনো যেলা বিপদো পড়মু, না দয়া পাইমু, হনো গেলে অলা দয়া পাইমু, না বিপদো পড়মু। নারায়ে তাকবীর! নারায়ে রিসালাত! সিলসিলায়ে ফুলতলি! আল্লাহ রাব্বুল আলামিনে কইন, "ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম।" ইয়াউমা নাদউ, ইদিন অউ দিন, কুল্লা উনাসিন বিইমামিহিম, সব মানুষ তারার ইমামর লগে উঠিবা। এরলাগি দল করতে সময় অউ দল, অউ নেতার দল করতা, যে নেতার সম্পর্কে, নেতার আদত, আখলাক, চরিত্র, ইলিম, আমল মিলাইয়া দেখা যায় যে আমি বাদ অইতাম পারি, কিন্তু নেতা যেইন জান্নাতো যাইবা। যুদি আপনে অউ নেতার লগ ধরইন, তাইলে গুনাগার, ফাসিক, ফাজির অইতে পারইন, কিন্তু আল্লায় তুলার সময় তান আইন আপনার লাগি আলাদা বানাইতা নায়। যেইন যার লগ ধরছইন, তান লগ ধরিয়া উঠা লাগবো। সাব অকল, কথা বুঝাইতাম পারছি নি? আল্লায় কইতা, "ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম।" প্রত্যেক মানুষ কবর তনে যখন উঠিবো, যখন আল্লার দিকে রওয়ানা দিবো, কোরআন শরীফো আছে না নি? "ওয়া নুফিখা ফিস সুর, فإذا هم من الأجداث إلى ربهم ينسلون। হ্যাঁ? কবর তনে উঠিবা, আর কার মোকাবিলা? আল্লার গেছে গিয়া মিলিত অইতা। সেন্ট্রাল আল্লার দিকে মানুষ রুজু অইবা। এই সময় যারা উঠিবা, যে দলো আছলা, অউ দলর ইমামর লগে আমরাও উঠিতাম। আমরার ইমাম মরবার আগে ঠিক করিয়া অলা ইমামর লগ ধরতাম, যে ইমামর লগ ধরিয়া উঠিলে আমরা বামপন্থী অইয়া উঠি না, বরং জান্নাতি অইয়া উঠি। সাব অকল, অউ আমরা অইলাম গিয়া বর্তমান সমাজর আউয়া, অবৈজ্ঞানিক, সাধারণ পাবলিক, আউয়া জাউয়া, ইতা দুনিয়াদারি কিচ্ছু বুঝি না, জ্ঞান বুদ্ধি নাই, আকল নাই, বেআকল, গরিব, কালা, ফুটা, রুটা, সুটা, অউ অতা কেউ দাম দেয় না অলা, কিন্তু আল্লাওয়ালা মানষর লগ ধরছি, একটা কাম অন্তত বুদ্ধির করছি। মাতইন না? একটা কাম অন্তত। আর ওটাও সার, মাতইন না, ওটাও সার। কিতা লাগি সার? বুলে, উঠার সময় যান লগ ধরিয়া জীবন কাটাইছি, যান আদর্শ আখলাকরে ফলো করছি, যান আতো বয়াত করছি, এই বয়াতরে আমি টুটিছি না। মাতইন না? ফামান নাকাসা ফাইন্নামা ইয়ানকুসু আলা নাফসিহি, ওমান আওফা বিমা আহাদা আলাইহিল্লাহ ফাসায়ুতিহি আজরান আযীমা। একবার জুরে কউক্কা সুবহান। আমরা যে অঙ্গীকার করছি, বুলে আমরা আল্লার নবী অকলরে মাসুম মানি, সাহাবায়ে কেরামর আদালত মানি এবং সাহাবায়ে কেরামর বাদর জমাতের বাদর জমাত, সুম্মাল্লাযীনা ইয়ালুনাহুম, সুম্মাল্লাযীনা ইয়ালুনাহুম, মাতইন না? এর বাদে আল্লার ওলি অকলর হায়, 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 হায়। সুলতানে সিলেট হযরত শাহজালাল মুজাররদে ইয়ামানী রহমতুল্লাহ আলাইহি, সিলেট নায়, পুরা আসাম, পুরা আসাম নায়, পুরা ত্রিপুরা, ভারতর পুরা দক্ষিণ পশ্চিম অংশটারে যে শাহজালাল মুজাররদে ইয়ামানী রহমতুল্লাহ আলাইহি ইমানের আলো দিয়া আলোকিত করিয়া থইয়া গেছইন। সুবহানাল্লাহ। আসামো অত মুসলমান কেনে, ত্রিপুরাত অত মুসলমান কেনে, বাংলাদেশো অত মুসলমান কেনে বুলে, এরে ভাই, এক দুইজন নায়, আর সাধারণ কুনু অলি নায়। দুনিয়ার মাঝে যদি জলিলুল কদর নির্দিষ্ট কয়েকজন অলি আল্লাহর নাম বাছাই করা যায়, এর মাঝে হযরতে শাহজালাল মুজাররদে ইয়ামানী রহমতুল্লাহ তাআলা আলাইহি। আর তান গড়া 360-এর টিম যে, এরা যে জানবাজ অইয়া এই জমিনো খেদমত করিয়া গেছইন, তারা কুনুবায় চাইছইন না। তারা পাহাড় পর্বত, হ্যাঁ, সব জিনিসরে উপেক্ষা করিয়া নদী, খাল, বিল, সাগররে বায় চাইছইন না। তারা জীবন দিয়া যে ত্যাগ স্বীকার করিয়া গেছইন, মাত্র 55-58 হাজার বর্গ মাইলর ভিতরে 18 কোটি মানুষ, 18 কোটি মানুষের মধ্যে 16 কোটি মানুষে আল্লাহরে সইজদা দেয়। না দিলেও জুমার দিন দেয়, না দিলেও শবে বরাতর রাইত দেয়। এই যে এই জাগার মধ্যে, এই সীমিত জাগার মধ্যে এত মেহনত করছইন, যেটা তান তানর বলায়ত, তান তানর মকবুলিয়ত এবং তান তানর সদাকত আল্লাহর কাছে যে তারা গ্রহণযোগ্য আছলা, তার দলিল অইলো অতখান জাগার মাঝে অতজন মানুষ মুসলমান। اللهم صل على سيدنا مولانا محمد وعلى آل مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. আমার প্রসঙ্গত একটা কথা মনো অইছে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন যে তুমিতাইন দুরুদ পড়িয়া তুমাতানর মহফিল অকলরে সাজাও, রঙ্গাও। আপনারারে আমি আঙ্গুল দি দেখাইয়া দেই, ফুলতলি সাবর সিলসিলার আলিম অকল ওয়াজো বইলে যে পরিমাণ দুরুদ পড়ইন, আর বাকি মহফিল অকলো বইয়া দেখইন যেন, বা অলি আল্লাহ অকলর মুরিদিন মুহিব্বিন অকলর মহফিলো বইলে যত দুরুদ মিলে, অইন্য কুনু মহফিলো অত দুরুদ মিলে নি? আমার সাবে কইছইন, যেখানো রহমত নাই, ইখানো গজব। যে মহফিলো দুরুদ পড়া অয়, ইখানো রহমত থাকে। যে মহফিলো দুরুদ নাই, ইটা লানতর মজলিস অইযায়। কথা বুঝা গেছে না? আর আমরারে বেমার ফালাই দিছইন, চিন্তাত ফালাই দিছইন। দুরুদে ইব্রাহিমি ছাড়া আর কুনু দুরুদ, ইতা সব অইলো গিয়া ফরমালিন আলা। খালি দুরুদে ইব্রাহিমি ফরমালিন ছাড়া। মাতইন না? ইটা made in Medina, আর কুনুটা গ্রহণযোগ্য নায়। হ্যাঁ, ফরমালিন দিলো তো আর দুরুদও দিয়া কিতা করতায়? দিলর ফরমালিন হরাইলাও দেখবায়। আমি ছোট মানুষ, একটা কথা ইঙ্গিত করিয়ার, আপনারা যারা আছইন, আপনারার মজবুতির লাগি কইয়ার। দুনিয়ার যত মুসন্নিফ অকলে আইজ পর্যন্ত কিতাব লেখছইন, প্রত্যেক আলিম অকলে তারার কিতাবর পয়লা আলাদা আলাদা নমুনার দুরুদ লেখিয়া গেছে। আর কিয়ামত পর্যন্ত অলা ভিন্ন ভিন্ন দুরুদ শরীফ বার অইবো, যেখানো রসুলুল্লাহর প্রতি সালাত আছে, সালাম আছে, আর সেগা যেটাউ অয় না কেনে, শব্দ যেটাউ অয় না কেনে, ইটা দুরুদ অইগেছে। হ্যাঁ, বাস। কিন্তু অউ অতা তনে আমরারে হরাইবার লাগি চেষ্টা করইন। আর আমরার সাব কিবলায় প্রত্যেক তওবা বয়াতর পরে কইছইন, কমপক্ষে 200 বার দুরুদ শরীফ, 100 বার ইস্তেগফার শরীফ। কউক্কা সুবহান। আমরার চেষ্টা করা উচিত, আমরার মুর্শিদে আমরারে যেটা ফাসনি অকল দিছইন, অগুলার উপরে আমরা আমল করিয়া আগুয়াইয়া যাইতাম। কারণ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক সাহাবী হুজুর আনোয়ার সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দাওয়াত দিছইন, আর হুজুরে আগে তনে কইয়া আনছইন, "ইয়া রাসূলুল্লাহ, আইজ আমার বাসাত আপনে রাইত থাকতা।" হুজুরে ওয়াদা দিছইন, সারা রাইত তাইন হুজুরর খেদমত করছইন। খেদমত করতে করতে আল্লাহর নবী অলা খুশ অইছইন। সকালে কইন, "আমি যাইতামগি, তুমি কিতা চাইতায় আমার গেছে চাইলাও, যেটা চাইবায় অটা তুমার লাগি আমি দোয়া করিয়া দেই।" কে কইতরা? আমার নবী মুহাম্মদুর রাসূলুল্লাহ। তুমার যেটা লাগে আইজ চাইলাও। তাইন কইন, "আসআলুকা মুরাফাকাতুকা ইয়া রাসূলুল্লাহ।" ইয়া রাসূলুল্লাহ, আমি চাইয়ার কিয়ামতর দিন আপনার লগ কানো থাকতাম। হুজুরে কইন, "বুঝিয়া কও।" তাইন কইন, "ইয়া রাসূলুল্লাহ, আমি বুঝিয়া কইয়ার, আমি আপনার লগে থাকতাম চাই কিয়ামতর দিন।" হ্যাঁ, আবার কইন, "বুঝিয়া কও।" কইন, "জি অয়, আগে যেটা কইছি অটা নয়, আর কিচ্ছু আমার নাই।" হুজুরে কইন, "ঠিক আছে, অউ কথা অখান দরকারি কথা, ঠিক আছে, আমার লগে থাকতে অইলে তুমি বেশি বেশি নফল নমাজ পড়িও, বেশি বেশি সইজদা দিও, কারণ আমার লগে থাকার যে ফয়েজ আর বরকত, যে ভোল্টেজ, ইটা ঝাড়তে অইলে সইজদা লইয়া না গেলে ঝাড়তায় পারতায় নায়।" মাতইন না? সইজদা লইয়া বেশ করি না লইয়া গেলে ঝাড়তায় পারতায়। আমরার বুজুর্গ অকলে আমরারে যেটা আমল অকল বাতাইছইন, অগুলার উপরে আল্লায় আমরারে আমল করার তৌফিক দিলে আমরা তান তানর লগে থাকার মতো ক্যাপাসিটি লইয়া যাইমু। লন্ডন যাইতা আপনে শীতর দিন, আর বাঙালি শীতর কাপড় লইয়া রওয়ানা দিছইন, হনো গেলে নু ফাত্তর অইযিবা। এরলাগি অনো যাইবার আগে গাড়ি জ্যাকেট ব্যাকেট লও, হিথরোত গিয়া খুলিয়া অগু ফিন্দিয়া যাইতায়, নাইলে তো ঠেকবায়। লন্ডন তো গেছোগি, বারইতায় পারবায়, মরবায় উল্টি পুল্টি। যে কারণে আগে গাড়ি জ্যাকেট জুকেট লইয়া তো যাও, হনো লামিয়াউ অগু ফিন্দি দিলায়, তো হিনোর আর পরিবেশে তুমার কুনু ব্যাড এফেক্ট করতো নায়। অলা আল্লাহর ওলি অকলর লগে কিয়ামতর দিন থাকতে অইলে জ্যাকেট জুকেট যেটা লাগে অটাও রেডি করা লাগবো, এরলাগি নেক আমল করা লাগবো। نحمده ونصلي على رسوله الكريم. ولما تم من حمله صلى الله عليه وسلم شهران على أشهر الأقوال المروية، توفي بالمدينة المنورة الشريفة أبوه عبد الله، وكان قد اجتاز بأخواله بني عدي من الطائفة النجارية، ومكث فيهم شهرا سقيما يعانون سقمه وشكواه. ولما تم من حمله صلى الله عليه وسلم على الراجح 9 أشهر قمرية، وآن للزمان أن ينجلي عنه السدى، حضرت أمه ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية، وأخذها المخاض، فولدته صلى الله عليه وسلم نورا يتلألأ سنا. يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. جلیا خالی ہماری پوری ہو تمنا ساری۔ يا نبي سلام عليك، سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. رحمتوں کی معراج والے، عاصیوں کی لاج والے۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ دوزخ سے پردہ اٹھا دو، شکل نورانی دکھا دو، ساتھ ساتھ آواز سنا دو، دل کی آرزو مٹا دو۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ شاہ جملہ مرسلین و صدر بدر کائنات، نور چشم انبیاء ہو، میں تیرا دیوانہ ہو۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد شفيع المذنبين، رحمة للعالمين، وعلى آله وأصحابه وأهل بيته وذرياته وعترته وأنصاره وأشياعه وأتباعه وعلينا معهم أجمعين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما تحب وترضى بأن تصلي عليه. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. اللهم اهدنا واهد بنا واجعلنا هداة مهتدين. اللهم طهر قلوبنا من النفاق وعملنا من الرياء ولساننا من الكذب وعيننا من الخيانة، فإنك تعلم خائنة الأعين وما تخفي الصدور. اللهم اجعلنا صبورا واجعلنا شكورا واجعلنا في أعيننا صغيرا وفي أعين الناس كبيرا. اللهم إنا نسألك فعل الخيرات وترك المنكرات وحب المساكين وأن تغفر لي وترحمني وإذا أردت بقوم فتنة، وإذا أردت بقوم فتنة فتوفنا غير مفتون. نسألك حبك وحب حبيبك وحب من يحبك وحب عمل يبلغني إلى حبك. আয় আল্লাহ, ই মহফিলটা আউয়াল সে আখের তক কবুল আর মঞ্জুর ফরমাও। ই মহফিলর ওসিলায় আমরারে মাফ করি দেও। আমরার জিন্দা মুর্দা মা বাপরে মাফ করি দেও। আমরার আসাতিজায়ে কেরাম অকলরে মাফ করি দেও। আমরার বুজুর্গান অকলর দরজাতরে বুলন্দ করি দেও। ই মহফিলর উপরে খুশ অইয়া কবুল আর মঞ্জুর ফরমাও। কবুল ও মঞ্জুর করিয়া যত সওয়াব দিবায় মওলা, লক্ষ কোটি গুণ বাড়াইয়া আপনার হাবিব রাহমাতুল্লিল আলামিনর খেদমতো পৌঁছাই দেও। তামাম আম্বিয়া মুরসালিন আলাইহিমুস সালাওয়াতু ওয়াত তাসলিমাত অকলর খেদমতো পৌঁছাই দেও। সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, শুহাদা, মুজতাহিদিন, উলামায়ে মুতাকাদ্দিমিন, মুতাআখিরিন, সলফে সালেহিন, বুজুর্গানে দ্বীন, উলামা ফুজালা, আইজ পর্যন্ত যত মানুষ ইমান লইয়া মাটির পেটো গেছইন, তামামর কবরে কবরে সওয়াবর হাদিয়া পৌঁছাই দেও। আল্লাহ, খাস করি হযরত সৈয়দ শাহ মুস্তফা রহমতুল্লাহ আলাইহির খেদমতো সওয়াবর হাদিয়া পৌঁছাই দেও। তুমার ওলির দরজা বুলন্দ করি দেও। তুমার ওলির রুহানি ফুয়ুজাত দিয়া আমরারে মুস্তাফিদ করিয়া দেও, ইয়া আল্লাহ। সুলতানে সিলেট হযরত শাহজালাল রহমতুল্লাহ আলাইহি, শাহ পরাণ রহমতুল্লাহ আলাইহি সহ 360 আউলিয়ার খেদমতো আমরার পক্ষ তনে সওয়াবর হাদিয়া পৌঁছাই দেও। ইয়া আল্লাহ, খাসুল খাস তুমার মকবুল ওলি হযরত সাহেব কিবলা ফুলতলি রহমতুল্লাহ আলাইহির খেদমতো সওয়াবর হাদিয়া পৌঁছাই দেও। তুমার বন্দায় যে চেরাগদানি থইয়া গেছলা মওলা, আইজ তাইন আমরার মাঝে নাই, 60টা বছর গুজরি গেছে, ইয়া আল্লাহ। আল্লাহ, তুমার বন্দার দরজারে বাড়াই দেও, রুতবা মর্তবা তা কিয়ামত তুমি বাড়াই দেও, ইয়া আল্লাহ। তুমার বন্দার বাকি খেদমতরে কিয়ামত পর্যন্ত তরক্কির সাথে জমিনো বাকি রাখো, ইয়া আল্লাহ। তান আহলো আয়ালরে আল্লাহ, তান খাতিরে তুমি মায়া মহব্বত করো, ইয়া আল্লাহ। ইয়া আল্লাহ, ই সিলসিলার খেদমতি জাগাখানো তুমি কিয়ামত পর্যন্ত বাকি রাখিও, ইয়া আল্লাহ। আমরার গুনার কারণে আমরার আত তনে কুনু খেদমত কাড়িয়া নিও না। আমরার পীর ও মুর্শিদে যারে যে দায়িত্ব দিয়া গেছইন মওলা, যথাযথভাবে আঞ্জাম দেওয়ার তৌফিক দেও। খাস করি আমরারে নেক আমল করার তৌফিক দেও, নেক মানুষর লগে মহব্বত রাখার তৌফিক দেও, নেক মানুষর ঘরে ঘরে জিন্দেগি কাটাইবার তৌফিক দেও। আল্লাহ, ই মহফিলো তুমার দরবারো জুড়াতে আমরা বউত মানষে ভিক মাঙ্গিয়ার। আমরার পীর ও মুর্শিদ, আমরার বড় সাব কিবলার হায়াতরে বাড়াই দেও, সুস্থতা নসিব ফরমাও। এই শান্তির ছায়ার তলে আমরারে, আমরার বাচ্চাইন্তরে বহুদিন আল্লাহ আরামে আশ্রয় রাখিও, ইয়া আল্লাহ। হায় আল্লাহ, তুমার বন্দা অকলরে কুদুয়া বানাইয়া, আদর্শ বানাইয়া আমরার জিন্দেগি কাটাইবার তৌফিক দেও। এরার নিশানের পিছনে পিছনে আমরার জিন্দেগি দৌড়াইবার তৌফিক দেও, ইয়া আল্লাহ। আমরারে বেপথি বেমতি করিও না, আমরার শাগরিদান আওলাদ অকলরে বেপথি বেমতি বানাইও না, ইয়া আল্লাহ। আমরার যত মুরব্বি অকল জমিনো আছইন, হায়াতে তৈয়বা নসিব ফরমাও। খাস করি আমরা যারার মাথার উপরে আমরার মা বাপর ছায়া আছে, আমরার ছায়ারে আল্লাহ সুস্থতার সাথে হায়াতে তৈয়বা দিয়া বাকি রাখো, ইয়া আল্লাহ। খাস করি ঘরর আম্মার হায়াতর মধ্যে বরকত এনায়েত ফরমাও। আয় আল্লাহ, তুমার বান্দির ছায়ারে বহুত বহুত দিন বাকি রাখো। ই নৌকার কান্ডারি হিসাবে বহুত দিন জমিনো টিকাইয়া রাখিও, ইয়া আল্লাহ। দেশ বিদেশ তনে বহু মানুষ ই মহফিলো শরিক অইছইন। দেশ বিদেশর বহু মানষে তুমার ওলি হযরত সিদ্দিকী সাব রহমতুল্লাহ আলাইহিরে প্রাণ খুলিয়া মহব্বত করইন, ইয়া আল্লাহ। ই মহব্বতরে কামর লাখ মহব্বত বানাও, ই মহব্বতরে নাজাতর ওসিলা বানাও, ই মহব্বতর ওসিলা তুমার হাবিবর মহব্বত এনায়েত ফরমাও। তুমার হাবিবর মহব্বত দিয়া আল্লাহ তুমার মহব্বত আমরার দিলো ভরপুর করিয়া দেও। আল্লাহ, আমরা দুনিয়াত থাকতাম না, জমিন ছাড়ি একদিন যাওয়া লাগবো। যে সময় যাইতাম গি, আমরারে খালিস তওবা করার তৌফিক দিও। আজরাইল আলাইহিস সালাতু ওয়াস সালামর হাত আমরার সিনার উপরে লাগবার আগে আমরার মুর্শিদে আমরার লাগি দোয়া করি থইয়া গেছইন। তুমার হাবিবর দস্তে করম আমরার সিনার উপরে বাকি রাখি جھانکنے کے سامنے چہرہ دکھا لینا مجھے، سینہ پہ دست کرم رکھ کے نبھا لینا مجھے۔ اے محمد، حشر میں ساتھی بنا لینا مجھے، روز محشر دست اپنے سے پلا لینا مجھے۔ আয় আল্লাহ, তুমার অলি অকলর খাতিরে আমরার আতরে কবুল করো আল্লাহ। আমরার মুখ বায় চেহারা বায় চাইতে ভালা লাগতো নায়, গুনায় পুড়া মুখ আল্লাহ। আল্লাহ, তুমার হাবিবর উম্মতর দাবিদার আমরা, তুমার হাবিবর চেহারায় আনোয়ারর বায় চাইয়া আমরার উপরে খুশ অই যাও, ইয়া আল্লাহ। আমরারে ই মহফিল তনে গুনার বুঝা দি বার করি দিও না, আল্লাহ। আমরার সবরে মাফ করি দিলাও, ইয়া আল্লাহ। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. سبحان ربك رب العالمين. আল্লাহ, আমরার জমাতর পক্ষ তনে বেহদ সালাতু সালাম আমরা দিয়া সোনার মদিনাত পৌঁছাই দেও। আমরার সবরে বারবার হারামাইন শরীফাইনর মকবুল জিয়ারত নসিব ফরমাও। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين.